아까 주사 맞을 때 막 이래 울었는데 그걸 못 찍었어. 오늘은 우리 친구가 백미로로 세상을 보고 있어요. 친구가 보는 게 아니고 내가 보고 있는. 친구 핑계랬네. 할머니 봐. 많이 컸네. 돼지감자. 아이고 잘 간다. 이제 주차하러 가요. 신났다. 지금 여기서 뛰어다니면 안돼. 큰일나. 여기서 뛰어다니면 큰일나. 아이고 우리 친구 차 타는지 아셔야겠네. 이래 다 올라앉아 봐. 장갑도 다 맞다 이러네. 장갑도 다 모셨어 애기야. 그랬어 애기야. 우리 친구도 마스크 해. 친구 마스크 만들어야 되겠다. 친구 마스크 해. 이래서 마스크 해줘야지. 친구 주사 맞고. 지금 사무실에 맞는데. 지금 아픈지. 뭐 안겨서 검색하네. 약에 취했나. 잠만 자고. 아까 주사 맞을 때. 막 이래 울었는데. 막 이래 울었는데. 그걸 못 찍었어. 막 달래느라고. 우는 걸 달래야지 어떻게. 아이고. 아이고 아이고 안스러워. 아이고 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 아